สบายดีจ้ะพี่น้อง สบายดีสุขุสุขคนค่ะ สวัสดีตอนเช้านะคะ มื้อเช้านี่ มื้อคืนนี้จน 4-5 ทุ่มก็เลยบ่ได้เมือพี่น้อง ก็เลยอยากอยู่หาเห็ดจ้า เพื่อมาหาเห็ดบ้านเจ๊อำมาลาและสิหมาน หมานเห็ดบ่จัก ก็เลยมาซะ มาก็เลยมาซะ ก็เลยมาพ้อเห็ดละโงกเฮ้ย ฉันพ้อเห็ดละโงกดอกหนึ่ง นี่จ้า เปิดกล้องมาก็พ้อเห็ดละโงก เห็ดละโงกมันยังออกอยู่เลยเฮ้ย ยังได้เก็บเห็ดละโงก มาเลาะป่าเห็ดบ้านอำมาลาพี่น้อง แต่ครั้งแรกเลยที่นางมาหาเห็ดป่าบ้านอำมาลานี่นะ นี่หมานเห็ดละโงกดอกหนึ่งจ้า กูได้นอนลงเตียงอีกย้ายไปแล้ว พ้อเห็ดละโงกดอกหนึ่ง นี่ เห็ดละโงกยังออกอยู่เด้อจ้า อู้ยอย่างนั้น เห็ดละโงกยังออกอยู่เด้อจ้า นี่ เห็ดละโงก ละโงกขาวเลย เก็บ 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 โอ้ย ดอกแรกแหกหมาน ดอกแรกแหกหมาน มันคือบอกเป็นหมู่วะ หรือว่ามันหล่าอะไรปะ กระเทยพ้อมันมักพ้อดอกเดียวเฮ้ย แม่น มักพ้อเห็ดกับป่าเนี่ยกระเทยนะ มักพ้อเห็ดโดดเดี่ยว นี่แม่นเห็ดละง่าเขาจะ จังว่าอยู่ เห็ดละโงก เห็ดละง่า มันก็ตีนมันก็ตันแหละ มันก็เป็นอันใหญ่ตันท้องมันแหละ เห็ดละโงกจ้า เห็ดละโงกขาวดอกน้อยๆ ดอกหนึ่งปลูอยู่พี่น้อง กูไปหาแล้วกูบ่มีขากล้อง กูหนีบใส่กาตอนนั่งโขด เห็ดอะไร ก็สิได้แต่ดอกได้ห้วย มันก็ได้หลายนาที เออ ที่ถ่ายคลิป อีแม่ว่า เห็ดมึงคือสะอาดแท้ คือบ่เปื้อนคือของเขาแล้วว่ะ เออ สิเปื้อนตายบ่ ขูดออกจนเบิดแล้วจังใส่กระต่า เออ ไปหาเบิ่งหมู่มันเลย เห็ดหยังพี่น้อง คือดอกเหลืองงามแท้ หอมพร้อมเด้ เห็ดอะไรคะ ไม่เคยเห็น ดอกสีเหลืองๆ งามๆ เคยมาเลาะโคกบ้านอำมาลาทุกเทื่อพี่น้อง ครั้งแรก โคกบ้านเพิ่นน่ะเป็นแปน โคกบ้านข่อยนี่ โอ้ย ความบ่หก ป่าหญ้าเผ็ก ป่าหญ้าเลา ป่าหญ้าคา โคกแปนครับ ข้างอย่าหกไปได้บ้านเฮานะ บ่ โอ้ยยังบ่อยากกล้า อี๋ ป่าบ้านฉันตอนนี้น่ะ ตอนพวกเธอไปหาเห็ดเผาะนะ ธรรมดา แต่ตอนนี้น่ะมันป่าเผ็กมันขึ้นแล้วหั่นเด้ ในบ่อนเฮาหาเห็ดเผาะนะ คันเห็ดเผาะมันตอนนั้นเฮาไปใหม่ๆ น่ะ ไฟมันใหม่หั่นเด้ เฮาก็เห็นเห็ดเผาะเห็นหยัง เดี๋ยวนี้เนี่ย โอ้ย บุป่าหกเป็นบุจ้า ความหก เพราะว่ามันหกแล้วมันเป็นครึ้ม โอ้โห มีงูใหญ่ เอาบ่ คนข่อยมา ได้ยินเสียงมันเหาะเจ๊ งูเจ้าที่หั่นแหละ กลางคืน งูไปทางนู้นมันเป็นโพรงกกไม้ใหญ่ เป็นเสื้อเป็นโพรง มันเห็นก็หกเข้าไปข้างใน หกแล้วเห็ดแฮงออก เอ้ย ไอ้ปูแล้วก็มักออกเลย แม่น บ่อนคนบ่กล้าลงเลย ไผก็บ่กล้าไปหาเลย มากันอยู่ นี่ก็พวกหน้าเขายังจะมากัน หน้าบ้านเฮานี่บ่นี่นะ ป่าหาเห็ดบ้านอำมาลาจ้าพี่น้อง แปนก็ป่าบ้านข่อยนะจ้า ป่าบ้านข่อยนี่ห้วย คันได้ย่างนี่หก เลาะให้ปวดต้องฮู้บ่อนออกแล้วก็ย่างเลาะไปหาแต่บ่อนมันออกหั้นแหละ โอเค ก็เลาะอันนี้บ่ได้ดอก เก็บที่แหละ หากคันฝนมันคันไฟบ่ใหม่อยากออก ไม่ใหญ่นะเจ๊เฮือนนี่นะ ทำเป็นเวิ้งเด้อเฮือนสิบ่ เออ เห็ดปวกมันออกเป็นเวิ้งอยู่ดิ ออกลามไป มันป่า หากคันไฟบ่ใหม่ยังจะออกแล้วได้ ใบตองมัน หากอยู่บ้านน่ะไฟมันใหม่ก็ดอก ป่าข้างเฮือนน่ะกับไฟใหม่เบิ่งว่าน่ะก็ได้บ่อนละดอกสองดอก มันบ่มี ป่าเห็ดหอบทีบพี่น้องเอ้ย มื้อก่อนก็ได้สามดอก บัดสิได้เดี๋ยวย่างลงคลองก็ได้ มีแต่เห็ดพ้อหมู่ใหญ่ๆ มีแต่เห็ดบังเอิญ เห็ดตั้งใจแล้วบ่ได้ได้ ไปหอบทีบก็บ่มี แม่นนะ เบิ่งบ่คักก็บ่ออกเด้อ มันดอกดำนะเห็ดเถิง เออ ดอก นี่น้อยฮะกับ แต่ว่าดอกมันน่ะ ดอกนี่น้อย เพื่อสิพ่นแรกๆ น่ะบ่ได้เห็นเพิ่นเด้อ ได้ไปหาเห็ด อับลา พ้อเห็ดบ่ ยุงกรีดว่าใช่ มันเกลือยุงนี่ โอ้ อันนี้ยังธรรมดา ดี อยู่บ้านข่อยอยู่ห้วย คันบ่ทากอยอมาบ่ได้ดอก ต้องทากอยอ มันดงมันหกอยู่บ้านนะ งามต้นวิกนี่เด้ เจ้าคือบ่ตัด เพราะปะมันใหญ่คักแท้ปะ ตัดลงเตานี่ต้นเดียวก็ได้เตาหนึ่งว่าได้นะ ต้นเดียวก็ได้เงินไปเท่าไรร้อยเลยนะ เป็นราคาขนาดนี้ จักต้นใหญ่สิเสียดายแล้วจ้ะ แถวเหนือแล้วเขาเจ้าปลูกเพื่อเผาถ่านโดยตรงเลย ถ่านงามงามได้เผาถ่านนะ มีโครงการมาให้ปลูก เพิ่นบ่ได้มาซื้อเลยเนาะ แม่น ตอนนั้นน่ะหลายอีหลี ไผก็ปลูก ขายแต่ยามมีงาน อันนี้คนอยากได้แล้วมาซื้อ เพชรใหม่นั้นใหม่นี่ นักมอดหมักแทนบ่ทน มันไหม้มันอิ่มน้ำ แต่ว่าฮากเพิ่นน่ะมันไปฮอดสิได้อยู่ บ่ ฮากหลายเลย จนบ่เคยเห็นต้นคนจักเทื่อ อ้าว เห็นในเวลาเขาปลูกแล้ว เวลาเขาเจ้าสิเถิกดินนะ เขาว่ายาก เขาว่า มันอันนี้ หักอยู่ มันแข็งแฮง เขาว่าเลยเนาะ ปลูกมันดูบ่งาม แล้วไป เฮ็ดก็บ่ได้เฮ็ดจักดอกพี่น้องเอ้ย แต่ละโงกดอกเดียว มันได้ออก ผู้ป่าข้างโรงเรียนลงไปพุ้น มื้อนี้ทรงสิแดดเนาะ ป้า แดดออกมาแล้ว แม่น แดดได้ถอน ฝนตกมา 17 18 มื้อเลย เขาก็บ่ขึ้นได้ มันมีแต่ฝนตกกับตก บ่ แม่น มันขึ้นยาก แม่น บ่ได้แดด แล้วมันเป็นงอกๆ หมอกๆ เลยค่ะ คือมันเป็นเพลี้ยเป็นอิหยัง แม่น มันบ่ได้แดดเด้ มันครึ้มเด้ ทำอะไรกินคะ สาวบอนกำลังย่างนกย่างหนู ย่างปลา ลาบนก มีแต่ลาบนกจ้ะ ผู้ใดได้นกมาแต่ไส คนมาแต่ต่อ อ๋อ กระตุง ตอนมันกระตุงเมื่อคืน เมื่อวานตำมา อ๋อ บ้านนกหลายหลาย หักแถวบ้านเขาบอกอันนี้แล้ว เขาบ่ค่อยให้ยิงปานใด แม่น อนุรักษ์ บ่วนป่าข่อยอยู่เต็มอยู่ นกมันหลาย เชื่อแล้วค่ะ แม่น วนป่านกน้อยๆ นี่แฮงหลาย นกใหญ่นี่ยังว่าเขาไปกางดางเอา ยังเอาแหน่ยังหน่อยลงแหน่ แต่ก่อนนะ โอ้ย แตกแซวแซวเป็นพัน มันวนหนองปลาข่อยนะ วนกินปลาน่ะ ปลายัง หลายเกิน ปลามันแตก มันก็วนกิน ยามมันแลง ยามเช้าตื่นมาทางย่างมาหนองนี่ เห็นได้นกกดนะ โตสองโตบินออกแต่หนองนะ นกกดมาจอบกินปลา มักมีหอยเนาะ เออ เป็นหนังเกิดไปเลย นกกดยังมีตัวใหญ่ๆ มันเช้า ยามเช้าปลามันสิขึ้นหนาน้ำเลย เรียบร้อย ปิ้งปลา ปิ้งปลาจ้า ลาบนก อาหารเช้า สองผัวเมียก็ยังบ่ได้มาอยู่ หาเห็ดก็บ่หมานพี่น้อง สิฝากบรรยากาศไว้ส่ำนี้แหละจ้า เดี๋ยวบ่ายๆ จั่งสิเมือบ้านเนี่ย ไปหาถ่ายคลิปอยู่สวนอำมาราก่อน บ๊ายบาย ไปแล้วเมือ อาหารปลาไข่หลานออกมาเกลือให้ โอเค บ๊ายบายจ้า สวัสดีจ้า